멋져 잘 살고 못 사는 게 답이 있더냐 하루하루가 선물인 것을 가지 말라고 붙잡아봐도 세워라 대장사 있더냐 서운했던 일 속상했던 일 모두 잊어버리고 너나 살아온 인생 사는 게 뭐 별거 있더냐 밥 한 번 먹자 밥 한 번 먹자 시간 내서 얼굴 좀 보자 보고 싶구나 나의 친구야 얼굴 보고 밥 한 번 먹자 자 오늘 문경사가 축제 함께 해주신 우리 문경 시민 여러분들의 목소리 들어보겠습니다. 다같이 박수와 함성 저 뒤쪽에 계신 여러분들도 박수와 함성 다같이 박수와 함성 찰나로 못난 사람 따로 있더냐 함께 사는 게 인생인 것을 가지 말라고 붙잡아봐도 시간은 저만치 가더라 사랑 때문에 가슴 아파도 모두 잊어버리고 너나 저늘 나로 보면 밤이 새도 모르는 것을 밥 한 번 먹자 밥 한 번 먹자 시간 내서 얼굴 좀 보자 보고 싶구나 나의 친구야 얼굴 보고 밥 한 번 먹자 보고 싶구나 나의 친구야 문경 와서 밥 한 번 먹자 자 작년에 이어서 올해도 초대받게 되었습니다. 초대해 주셔서 진심으로 감사드립니다. 2023 올해로 18번째를 맡게 된 문경 사과축제 개최를 진심으로 축하드리고 오늘 함께 해주신 문경 시민 여러분 그리고 함께 해주신 관광객 여러분들 정말 반갑습니다. 여러분들께 정식으로 인사드리겠습니다. 가수 이찬원입니다. 반갑습니다. 자 정말 많은 분들께서 함께 해주셨는데요. 우리 앞선 무대, 영기씨의 무대, 한강씨의 무대, 정동원 군의 무대 재밌게 즐기셨습니까? 자 마지막 무대까지 재밌게 즐길 준비 되셨습니까? 자 제일 마지막 엔딩 가수가 갖고 있는 특권이 뭔지 알아요? 제일 마지막을 장식하는 가수가 갖고 있는 특권이 내 마음대로 무대를 끝낼 수 있다는 거라. 여러분들께서 여기서 뜨겁게 박수해 주시고 환호해 주시고 호응해 주신다면 오늘 밤이 새도록 여러분들과 함께 하도록 하겠습니다. 감사합니다. 자 2023 문경 사과축제 문경 사과 하면 가장 먼저 떠오르는 사과 뭡니까? 감홍사과 맞습니까? 자 문경의 유명한 감홍사과는 아주 풍부한 영양분과 영양소를 포함하고 있어서 항산화 성분을 포함하고 있어서 노화를 방지하고 세포를 재생하는 데 큰 도움이 되고 특히나 이 문경의 감홍사과는 여러분들께서 살아가는 데 있어서 아주 필수적인 영양분을 담고 있기 때문에 굉장히 건강식품으로도 유명합니다. 맞습니까? 자 여러분들 문경의 감홍사과 많은 사랑을 부탁드리면서 저는 계속해서 다음 곡 여러분들과 함께 하도록 하겠습니다. 다음 곡 보내드리기 전에 물 한 모금만 마셔도 되겠습니까? 감사합니다. 다음 곡 여러분들과 함께 해보도록 하겠습니다. 자 여러분들과 함께 할 다음 곡은요 전국 팔도를 유랑하는 사나이 청춘이라는 곡인데
여러분들과 제가 함께 호흡을 맞춰야 하는데 함께 연습해 보시겠습니까? 돈도 좋지만 헤이! 명예도 좋지만 헤이! 자, 연습 한번 해보도록 하겠습니다. 한 번 더. 돈도 좋지만 명예도 좋지만 좋습니다. 제대로 준비가 되신 것 같습니다. 우리 앞에 계시는 시장님도 제대로 또 준비가 되신 것 같습니다. 자, 다음 곡 사나이 청춘 함께 하겠습니다. 다 같이 박수! 나의 사나이 경상도 사나이 표현은 잘못해도 나는 뜨거운 경상도 사나이 나의 사나이 한 번 더 경상도 사나이 사과 먹고 예뻐진 문경 사나이 경상도 사나이 어디라도 들려간다 바람 불며 꿈 찾아 사랑을 찾아 자, 다같이 준비하시고 돈도 좋지만 명예도 좋지만 그것보다 당신이 먼저 세월아 멈춰라 내가 간다 불타는 정열로 사랑을 찾아가는 이내 마음은 언제나 사랑이 젖은 자, 한 번 더 여러분들의 목소리 들어보겠습니다. 다같이 박수와 함성! 한 번 더 박수와 함성! 우리 문경 사과를 생각하면서 박수와 함성! 나의 사나이 한 번 더 경상도 사나이 감홍 먹고 예뻐진 문경 사나이 경상도 사나이 나의 사나이 경상도 사나이 문경 와서 행복한 문경 사나이 문경시 사나이 어디라도 들려왔다 바람 불며 꿈 찾아 사랑을 찾아 한 번 더 준비하시고 돈도 좋지만 명예도 좋지만 그것보다 당신이 먼저 세월아 멈춰라 내가 간다 불타는 정열로 사랑을 찾아가는 이내 마음은 언제나 사랑이 젖은 문경을 찾아가는 이내 마음은 언제나 사랑이 젖은 문경 사왔자 감사합니다. 두 번째 곡으로 사나이 청춘 함께 했습니다. 여러분들께서 또 멋지게 호흡을 맞춰주신 덕분에 이 노래를 아주 아름답게 꾸며낼 수 있었던 것 같습니다. 여러분들 즐거우십니까? 자, 저는 여기 이제 위에 가림막이 있어서 비를 못 느꼈는데 앞에 비가 오나 봐요. 그쵸? 자, 굳은 날씨에도 함께 해주시는 여러분들 정말 감사드립니다. 자, 그렇다면 이제 또 분위기를 이어서 더욱더 신나는 무대 여러분들과 함께 해야 할 텐데요. 이번에는 이 신나는 분위기 이어서 여러분들과 트위스트를 한번 즐겨보도록 하겠습니다. 제 노래 중에 트위스트 고고라는 곡이 있는데요. 여러분들께서 엉덩이를 들썩들썩 하면서 함께 춤출 수 있는 그런 곡이 아닌가 싶습니다. 계속해서 트위스트 고고 보내드리겠습니다. 다같이 준비하시고 1, 2, 3, go!
솔직하려 그래. 계곡도 좋고 강물도 좋은 산으로 가볼까. 사랑하는 당신과 나 둘이서 트위스트 추억 노래 들으며 우리들의 낭만 여행 즐겨요. 트위스트 사랑 노래 들으며 배낭 메고 어디라도 갑시다. 우리 함께 춤을 추며 즐겨요. 한 번 더 써요. 떠나요 힘든 기억 모두 던지고 아름다운 사랑으로 채워나가요. 좋은 바다로 가볼까. 푸른 물결 손짓하며 그래. 계곡도 좋고 강물도 좋은 산으로 가볼까. 사랑하는 당신과 나 둘이서 트위스트 추억 노래 들으며 우리들의 낭만 여행 즐겨요. 트위스트 사랑 노래 들으며 배낭 메고 어디라도 갑시다. 떠나요 힘든 걱정 모두 잊고서 우리 함께 춤을 추며 즐겨요. 힘든 기억 모두 던지고 아름다운 사랑으로 채워나가요. 아름다운 사랑으로 채워나가요. 감사합니다. 자, 앞에 보니까 비가 좀 많이 오는 것 같은데 괜찮으십니까? 문경의 감홍사과가 잘 자라려면 가끔씩 이렇게 또 비도 와줘야 돼, 그쵸? 감사합니다. 자, 이곳 문경은 경북 북부의 고랭지 산간 지역을 다수 포함하고 있기 때문에 그 일교차가 커서 사과가 자라기에 굉장히 만족스러운 요건, 지리적 지형과 기후적 특성을 띠고 있다고 합니다. 맞습니까? 자, 그렇기 때문에 그 속에 포함하고 있는 그 영양분과 그 영양소가 우리가 살아가는 데 있어서 항모화 작용을 하고 또 세포를 재생시켜주는 역할을 하고 면역력을 향상시켜주는 역할을 하고 있기 때문에 우리가 문경의 감홍사과 좋아해야 되겠어요? 안 해야 되겠어요? 그럼요. 여러분들께서 우리 문경사과를 많이 사랑해 주시고 아껴 주시기를 바라겠습니다. 감사합니다. 그리고 또한 이렇게 또 문경 사과를 위해서 그리고 또 우리 문경 사과를 직접 재배하시는 우리 농민들을 위해서 이렇게 멋진 무대를 만들어주신 우리 문경시장님, 신영국 시장님이야 문경시청의 많은 관계자 여러분들께 여러분들 뜨거운 박수를 보내주십시오. 네. 반갑습니다. 산을 오른바이. 작년에 이어서 올해 또 뵙네요. 내가 니 때문에 또 왔는 모양이다. 정말 이 자리에 계신 여러분들, 저 참나로 저 뒤쪽에 네네. 지금 막 니 보려고 막 밀고 들어오니까 그렇구나. 자리가 그러니까 니가 조금 좀 조심해서. 그렇죠. 자, 우리 뒤쪽에 계시는 여러분들도 중간중간에 계시는 안전요원분들의 통제에 따라서 질서 있게 앞으로 입장을 해주시면 감사하겠습니다. 무엇보다도 중요한 게 안전입니다. 야, 근데 아니 여러분들 찬원씨 너무 진짜 멋지게 훌륭하게 잘하고 있는데 박수 한번 해주세요. 감사합니다. 야, 아니 그러니까 내가 아무런 이야기해도 안 되는데
아니 천아 네가 이야기하니까 진짜 잘 되네. 진짜 아니 정말 문경에 더군다나 또 이렇게 참 친구들이 이 비를 맞으면서도 함께 해주니까 네. 친구 보니까 정말 우리 이찬원 군은 걱정 안 해도 될 것 같습니다. 감사합니다. 비와 우중에 저 뒤쪽에 계시는 분들 지금 빈자리 찾아서 앞쪽으로 오시는데 혹시나 사고가 있을까봐 그럽니다. 한 번 더 안전하게 예, 자리 임해 주시고 네. 계속해서 볼수록 더 멋진 이찬원 군의 무대 이어집니다. 박수 한번 보내주세요. 감사합니다. 자, 우리 뒤쪽에 계신 여러분들 정말 무엇보다도 무대를 즐기는 것도 중요하지만 무엇보다도 안전이 가장 중요하겠습니다. 안전하게 질서 있게 앞으로 와주시면 감사하겠습니다. 자, 계속해서 이렇게 또 우중에 비가 오는 가운데에 이 노래 여러분들과 함께하면 굉장히 뜻깊을 것 같습니다. 제 노래 가운데 아주 진한 브루스 곡이 한 곡 있는데요. 여러분들과 망원동 브루스라는 곡 함께하겠습니다. 감사합니다. 불꽃이 망원동 거리 쓸쓸한 달빛 아래 나 홀로 왼거이 이 거리를 터벅터벅 걷고 있네. 빛나는 저 별은 내 마음 아는지 유난히 반짝이고 내 곁을 스치는 서늘한 바람은 나를 더 울리는데 한적한 망원동에서 그대 생각하며 부르는 이 노래 눈물의 망원동 브루스. 불꽃인 망원동 거리 쓸쓸한 달빛 아래 나 홀로 왼거이 이 거리를 터벅터벅 걷고 있네. 빛나는 저 별은 내 마음 아는지 유난히 반짝이고 내 곁을 스치는 서늘한 바람은 나를 더 울리는데 한적한 망원동에서 그대 생각하며 부르는 이 노래 사랑하는 청춘의 브루스 사랑하는 문경의 브루스. 네, 여러분 감사합니다. 고맙습니다. 오늘은 또 망원동 브루스가 아니라 문경의 브루스로 여러분들과 함께 했습니다. 여러분들 즐거우셨습니까?
감사합니다. 또 앞서서 우리 또 영기 씨, 한강 씨, 정동원 군이 멋지게 또 무대를 꾸며주셨고 제가 마지막 무대를 맡게 됐는데 우리 또 앞에 정동원 군이 노래를 하는 걸 제가 듣고 왔는데 너무 잘하죠? 어쩜 그렇게 바르게 멋지게 컸는지 모르겠어요. 아주 내가 애비가 된 것 마냥 뿌듯하더라고. 내가 아주 그냥 감사합니다. 여러분들과 함께 한 오늘 시간이 너무나도 행복했고 작년에 이어서 올해 이렇게 또 초대받게 됐는데 내년에도 초대해 주시려나 모르겠네. 시장님 내년에 초대해 주시겠습니까? 감사합니다. 감사합니다. 문경사과 가봉사과 여러분들 많은 사랑 부탁드리고요. 아까도 말씀드렸지만 이 경북 북부의 오랭지 산간 지역을 다수 포함하고 있는 문경이기 때문에 그 일교차가 큰 기후적 특성 가운데 자랐기 때문에 더욱더 과육이 엄청나고 과질이 단단하고 당도가 상당한 걸로 알고 있습니다. 뿐만 아니라 맛은 물론이고 영양분을 엄청나게 포함하고 있기 때문에 우리가 살아가는 가운데 있어서 항노화 작용은 물론이고 세포를 재생하고 면역력을 향상시켜주는 여러 가지 역할을 하고 있다고 합니다. 여러분들 앞으로 문경의 가봉사가 많은 사랑 부탁드리겠습니다. 그렇다면 문경사과를 위해서 박수! 작년도 왔는데 올해도 우리 할매가 왔어요. 여기 우리 외가가 요 근처인 거 알죠? 올해도 왔어. 감사합니다. 오늘 함께 해주신 여러분들 진심으로 감사드리고요. 저는 이제 마지막 곡 보내드리고 인사를 드리려고 했는데 제가 아까 말씀드리지 않았습니까? 마지막 엔딩 가수가 가지고 있는 최대 특권이 내 마음대로 그냥 이 무대를 만들 수 있다는 거예요. 그래서 올라오기 전에 여기 시청 국장님한테 허락을 받아놨어요. 근데 내가 더 준비한 반주가 없으니까 헤어지면 그리 없고 만나오면 시를 하고 모습 내 심사 짜라라라당 짠 믿는다니 이러라 편지 말자 한우가 먼저 말했던가 생각하면 생각사로 죄 많은 애정중 다같이 하이 잘 있거라 부산 항구야 하나 둘 셋 넷 미스김도 잘 있어요 미스리도 안녕히 온다는 기약이야 이들야마는 기다리는 순정만은 버리지 마라 오다시 찾아오마 상주한 문경하 항구야 하나 둘 셋 넷 눈물을 다같이 감추고 눈물을 감추고 하나 둘 셋 넷 이슬비 맞으며 나 홀로 걷는 밤길 다같이 하나 둘 셋 넷 비에 젖어 슬픔에 젖어 쓰라린 가슴에 하나 둘 셋 넷 고독이 넘쳐 내 야윈 가슴 다같이 하나 둘 셋 넷 나 동가 강바람에 뭐를 스쳐 치마폭을 스치며 다같이 하나 둘 셋 넷 우린 가노라 하모니
모시기 오네. 하나 둘 셋 넷. 그라기 성이면 누가 뭐래나. 달을 그신 부모님을 내가 모시고 해야 돼야 노를 쳐라. 사대를 쳐라. 하나 둘 셋. 사랑을 팔고 사는 꽃밭 하람 속에. 하나 둘 셋 넷. 너 혼자 지키려는 순정의 등불. 홍도야. 하나 둘 셋 넷. 홍도야 다같이 아저씨 오빠가 있다. 짜자잔 짠짠짠 아래에 나갈 길을 다같이 하나 둘 셋 넷. 사나이 우는 마음을 그 누가 알아. 하나 둘 셋 넷. 바람에 흔들리는 갈대의 순정. 하나 둘 셋 넷. 사랑에 약한 것이 사나이 마음. 울지를 말아라. 하나 둘 셋 넷. 갈대의 순정. 하나 둘 셋 넷. 당신이 날 버리고 말없이 떠났을 때 짜자잔 짠짠짠짠 이 몸은 돌아서서 피눈물을 흘렸다. 다같이 하나 둘 셋 넷. 어차피 가실 바에 정마저 가져가야지. 짜리라리라리라리라. 정마를 남겨두고 허이호 홀로 떠나갔느냐. 하나 둘 셋. 비가 오니까 사랑이 빗물되어 말없이 흘러내릴 때 짠짜잔 짠짠짠짠 사나이는 울었다네. 빗물도 울었다네. 다같이 세월 가면 셋넷. 세월 가면 잊어질까. 세월한 말을 해다오. 하나 둘 셋 넷. 못 잊어 못 잊었어 가슴만 태운. 다같이 마지막 하나 둘 셋 넷. 해당화 피고 지는 섬마을에. 하나 둘 셋 넷. 철새 따라 찾아온 총각 선생님. 짜리라리라리라. 19살 섬색시가 순정을 바쳐 사랑한
그 이름은 총각 서울에랑 가지를 마고 다시 가지를 마오. 한 번 더 셋넷 서울에랑 가지를 마오 문경을 놓이소 애저문 서양강에 황혼이 지면 자 비 맞기 싫은 사람은 알아서 가 있어요. 외로운 갈대밭에 슬 피우는 두견새야 18 같은 어린 내 순정 너마저 몰라주면 나는 어쩌나 그리워서 해만 태우 다같이 한 번 더 그리워서 해만 태우는 소양 소양강 천녀 청춘을 돌려주이소 젊음을 다오 하나 둘셋넷 내 인생의 애원이란 다같이 못다한 그 사랑도 태산 같은데 가는 세월 막을 수는 없질 않느냐 다같이 청춘아 내 청춘아 어딜 갔느냐 한 번 더 하나 둘셋넷 청춘아 어딜 갔느냐 누구나 웃으면서 세상을 살면서도 말 못할 사연 숨기고 살아도 나 역시 그런저런 슬픔을 간직하고 당신 앞에 멍하니 서 있네. 아이고 비 온다고 먼저 간 사람 붙잡고 언제 한번 가슴을 열고 소리내어 불어올 날이 남자라는 이유로 묻어두고 지낸 그 세월이 너무 길었어. 한 번 더 셋넷 언제 한번 그런 날 올까요. 가슴을 열고 소리내어 후라 남자라는 이유로 묻어두고 지낸 그 세월이 너무 다같이 그 세월이 너무 길어요. 자, 비 온다고 먼저 간 사람들 부러워할 때까지 합시다. 다같이 세월아
받느냐. 하나 둘 셋 넷 나를 속인 사람보다 네가 더욱 야속하더라. 하나 둘 셋 넷 한두 번 사랑 때문에 울고 났더니 저만큼 가버린 세월. 하나 둘 셋 넷 고장난 벽시계는 멈추었는데 저 세월은 고장도 없네. 한 번 더. 하나 둘 셋 넷 고장난 벽시계는 멈추었는. 다 같이. 하나 둘 셋 넷 벼슬도 싫다마는 연예에도 싫어. 짜리라리란 딴 정든 땅 언덕 위에 저가지 찢고 낮이면 밭에 나가 기심을 내고 밤이면 사랑방에 새끼 고면서 새들이 우는 속을 알아보련다. 한 번 더. 하나 둘 셋 넷 새들이 우는 속을 다 같이. 야 이거 내년에 불러도 문제야. 내년에 몇 곡 해야 되노 이거. 오늘도 걷는다 말은 정처럼 내리발길. 하나 둘 셋 넷 지나온 자중마다 눈물 고였다. 다 같이. 하나 둘 셋 넷 비행님이 그리워도 짜리란 짠짠짠 나 그네 흐를 길은 하리여 서라. 잠깐만요. 세상에, 아니. 없잖아. 너무 길었나? 아니 그 긴 게 아니고 이거 보면 국민 아들이 이찬호이라 해놓고는 그래 우리 뭐 여러분 이만큼 아끼면 아껴줘야 되는데 세상에 정말로 진짜. 아니 정말로 이 자리에 계신 여러분들 이찬호 군은 정말로 마음이 아까 그랬잖아요. 가수가 안 되어도 주변 분들한테 즐거움을 줄 수 있고 행복을 줄 수 있는 대한민국의 아들 이찬호인데 아니 그래 우리 집 아가 적한다 하면 엄마 마음이 어떻겠어요. 그래 말은 뭐 국민의 아들이라 괴롭히는 뭐 진짜 대한민국에 지금 이찬호 군이 이 행사 여기 뿌리겠어요. 진짜 너무하네요. 너무해 진짜. 아유 정말 이 자리에 제가 이렇게 끊지 않으면 정말로 진짜 계속 할 친구거든요. 그래서 이 자리에 계신 여러분 혹여나 우리 문경세제 오셨다가 가는 거를 멈추시고 저쪽에 보면 우리 이찬원 군 처음 보는 분들 맞아요. 저쪽에도 많이 계셔요. 이찬원 군은 이런 인간성을 가진 사람이라고 꼭 기억하시고. 네네 감사합니다. 그리고 시장님 이찬원 군이 아니 내가 문경 홍보대사인데 문경에 대해서 더 많이 알고 있어요. 그래서 시장님 홍보대사를 우리 이찬원 군이 해야 되는 거 아닙니까? 합식이 주셔. 아니 그러면은 시장님이 한번 물어보이소. 문경시 홍보대사로 할 수 있을지. 그러면은 이찬원 군이 대답을 하겠지. 아니 셋불로 당장에 빨아봐라 그랬고 그 외가도 상주고 하니까 이참에 홍보대사 시키 주셔. 아이고 인정합니다.
감사합니다. 빠른 시일 내에 인증 닦겠습니다. 알겠습니다. 감사합니다. 감사합니다. 아유 고맙습니다. 정말. 아이고 감사합니다. 만나면 보고 싶고 또 헤어지면 또 보고 싶고 계속 보고 싶고 이제 우리 이찬원 군은 대한민국 아까 말했다시피 저기에 국민의 아들 이찬원 군입니다. 정말로 지금처럼 사랑해 주시는 만큼 더 아껴주시고 마지막 무대 이제 부탁을 드려야 될 것 같네요. 네네네네. 정말 우리 오늘 여러분들 즐거우셨으니까 내일도 즐거우셨으리라 생각합니다. 그럼요. 아유 감사합니다. 시장님 이게 뭔 일입니까 이게 시장님이 꼬마 팬클럽이 됐군요. 정말 이 자리에 계신 여러분들 대한민국에 하늘이 있는 한 우리 이 하늘에 이찬원 군의 이름은 널리 알려줄 거라 생각합니다. 마지막으로 우리 이찬원 군에게 항상 박수 한번 보내주세요. 감사합니다. 오늘 2023 18번째를 맞이하는 문경사과 축제 개최를 진심으로 축하드리고요. 오늘 또 우리 문경 시민 여러분들과 또 사과를 재배하신 우리 사과 농민 여러분들께서 하나가 되어서 화합하고 상생할 수 있는 기회가 됐으면 좋겠고 오늘 또 이 시간이 여러분들께 좋은 추억이 돼서 댁으로 돌아가셨을 때 또 좋은 기억으로 남기를 진심으로 기원하겠습니다. 어떻게 즐거우셨습니까? 감사합니다. 제가 오늘 이 일정이 끝나면 내일 아까 시장님께서 말씀하셨던 외가인 상주 내일 또 일정이 있는데 제가 원래는 오늘 문경서 자고 가려고 그랬거든요. 근데 문경에 자고 가려고 라마다에도 전화를 해보고 STX 리조트에도 전화를 해봤는데 어머나 예약을 하려고 하는데 방이 없다는 거예요. 그래서 무슨 날인데 그렇게 방이 없어요? 그래서 문경사과 축제 2,000원이 보러 왔다고 전부다. 호텔 관계자가 얘기를 하시더라고요. 이찬호이랑 정동호이랑 그 가수들이 문경에 온다 그래가지고 방이 없어요 그러더라고요. 그래서 저는 오늘 끝나고 우리 여러분들께서 예약을 다 마감시켜 주신 덕분에 내가 오늘 차고 가려고 그랬는데 서울 갔다 와야 된다. 감사합니다 여러분들. 내 방 빼주겠다고. 감사합니다 여러분. 고맙습니다. 오늘 함께해 주신 여러분들 진심으로 감사드리고요. 다시 한 번 더 우리 문경사과 정말 전국적으로 정말 많은 사과가 재배되고 있지만 그 중에 으뜸은 문경사과 맞습니까? 맞습니다. 자 문경사과 감홍사과 많은 사랑과 관심 부탁드리고요. 시장님 오늘 저 잘했다고 생각하시면 갈 때 사과 한 박스만 좀 챙겨주세요. 감사합니다. 고맙습니다. 자 오늘 2023 제18회 문경사과 축제 이제 저는 마지막 무대 끝으로 인사드리도록 하겠습니다. 자 이찬원이 마지막 무대 어떤 노래 듣고 싶으십니까? 신또배기 맞습니까? 자 그렇다면 저는 끝곡으로 신또배기 보내드리면서 인사드리겠습니다. 함께해 주신 문경 시민 여러분, 관광객 여러분 고맙습니다. 정말 마지막 곡입니다. 끝까지 여러분들 함께 즐겨주시고 아시는 분들은 함께 따라 불러주십시오. 히야리야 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 설스 좋은 마을 어귀에서 마을의 평안함을 기원하는 다같이 신도백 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 한 번 더! 신도백! 신도백! 신도백이 오진 빗바람을 견디며 바다의 심수를 막아주고 말없이 나를 지켜온 신도백이 신도백이 건강하십시오. 고맙습니다. 헤이야 헤이야
수고하시고 건강하십시오. 고맙습니다. 네, 고맙습니다. 아이고.